ज्ञानाञ्जनशलाकया चक्षुर्मीलितं येन तस्मै श्रीगुरवे नमः। श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्ति। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त कंचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि मेरे प्रिय वंशकल्पतरुभ्यश्च कृपासिन्धुभ्यो च पतितानां पावनेभ्यो वैष्णवेभ्यो नमः। विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जय पताका स्वामिनिते नमो आचार्यपादाय निताय कृपदाय गौरवदाय निकुलरामताय नमः। विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते वेदांत स्वामिनिते नमस्ते सरस्वती देवी गौरवाचार्य निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर। हरे कृष्ण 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 हरे हरे राम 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 हरे। దయచేసి అందరు వైష్ణవులను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు జగతాప్ మహారాజ్ వారు మరియు శ్రీల ప్రభుపాదుల వారు నాతో కొంత మేరను పలికిస్తారు. అంత మేరను పలికేదానికి ప్రయత్నిస్తాను. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయే అష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా ఉత్తమ శ్లోకే భక్తిర్భవతి న ఇష్టికి. సో 12th ఇది చదివేశారు కదండి, శ్లోకం చదివేశారు కదండి. శ్లోకం ఆల్రెడీ ట్రాన్స్లేషన్ కూడా అయిపోయింది అనుకుంటాను కదా. అవ్వలే ప్రభుజీ, మీనింగ్స్ అనువాదము స్టార్ట్ చేయాలి. ఆల్రెడీ మీరు శ్లోకాలు చదివేశారు కాబట్టి నేను జస్ట్ ఒకసారి చదువుతాను. ద్రవ్యం కర్మ చ కాలశ్చ స్వభావో జీవ ఏవ చ యదనుగ్రహ తః శాంతి న శాంతి యద్ ఉపేక్షయా. సో ఇది ఎవరైనా చదువుతున్నారంటే శ్లోకం కంటిన్యూ చేస్తున్నారంటే చేయండి. ఎవరైనా చేయాలనుకుంటే అంటే ఇంతకుముందు హ్యాండ్స్ రైజ్ చేశారు. ఎవరైనా ఇంకా చదవాలనుకుంటున్నారంటే చదవచ్చు శ్లోకాలు. ప్రభుజీ పర్ఫెక్ట్ రీడింగ్ కోసం హ్యాండ్స్ రైజ్ చేశారు. అవునా? ఓకే. ఇది ట్రాన్స్లేషన్ అయిపోయింది మాతాజీ? అవ్వలే ప్రభుజీ, మీనింగ్స్ కూడా అవ్వలే ప్రభుజీ. ఓకే, వర్డ్ టు వర్డ్ మీనింగ్ ఫస్ట్ ఎవరు హ్యాండ్ రైజ్ చేశారు? ఓకే, యశోదా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ద్రవ్యం భౌతిక మూలకములు కర్మ చ మరియు కాలము చ కూడా స్వభావ జీవులు నిశ్చయముగా చ కూడా యవ్వాని అనుగ్రహము చే సంతి ఉనికి కలిగి ఉండెను. ఆ సంతి ఉనికి రహితమగును. ఉపేక్షయా ఇది చదవమంటారు ప్రభుజీ అనువాదం? అనువాదం చదవండి. ద్రవ్యములు, కర్మములు, కాలము, గుణములు మరియు వీనన్నిటినీ భోగించుటకు ఉద్దేశింపబడిన జీవులు కేవలము అతని కరుణతోనే
తోనే స్థితిని కలిగి ఉందురనియు అతడు వారి ఎడ ఉపేక్ష వహించినంతనే సమస్తము ఉనికి రహితమగుననియు మనుజుడు స్పష్టముగా నెరగవలెను. ద్రవ్యములు కర్మలు కాలము గుణములు మరియు వీనన్నిటినీ భోగించుటకు ఉద్దేశింపబడిన జీవులు కేవలము అతని కరుణతోనే స్థితిని కలిగి ఇందురనియు అతడు వారి ఎడ ఉపేక్ష వహించినంతనే సమస్తము ఉనికి రహిత మగుననియు మనుజుడు స్పష్టముగా నెరగవలెను. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ అవకాశం ఇచ్చినందుకు. ప్రకాష్ రావు గారు హరే కృష్ణ. హరే కృష్ణ. భాష్యం జై శ్రీల ప్రభుపాదికి జై. జై. జీవులు భౌతిక ప్రకృతిపై ఆధిపత్యమును చెలాయింపగోరినందున భౌతిక తత్వములు కాలము గుణాదులు వారు భోక్తలై ఉన్నారు. కానీ భగవానుడు పరమ భోక్త. అతని సుఖానుభవమునందు సహాయపడుచు ఆ విధముగా ఎల్లరి దివ్య సుఖానుభవములందు పాల్గొనుట కొరకే జీవులు ఉద్దేశింపబడినది. భోగానుభవమునందు భోక్త మరియు భోగ్యుడు ఇరువురును పాల్గొందురు. కానీ మాయాశక్తిచే భ్రమితులైన జీవులు భగవానుని వలె భోక్త కోగోరుదురు. అటువంటి భోగానుభవమునకు వారు పడకున్నను వారెట్లు తలచురు. జీవులు శ్రీకృష్ణ భగవాన్ ఉన్నత ప్రకృతిగా అనగా పరాప్రకృతి భగవద్గీత యందు పేర్కొనబడిరి. విష్ణు పురాణమునందును అదే రీతిగా తెలుపబడినది. అనగా జీవులెన్నడును పరమపురుషులు అనగా నిజభోక్తులు కారు. వాస్తవమునకు భౌతిక జగమందలి జీవుని భోగవాంఛ మిథ్యాపూర్వకమైనది. ఆధ్యాత్మిక జగమున జీవులు పవిత్ర భావమును కలిగిందురు. తత్కారణమున దేవాది దేవుని సుఖానుభవమున వారు భాగస్థులై ఉన్నారు. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ చెప్పింది ఏంటి అంటే ది లివింగ్ ఎంటిటీస్ ఆర్ ఎంజాయర్స్ ఆఫ్ ది మెటీరియల్ ఇంగ్రీడియంట్స్, టైమ్స్, మూడ్స్ ఎక్సెట్రా బికాస్ దే వాంట్ టు లార్డ్ ఇట్ ఓవర్ ది మెటీరియల్ నేచర్. భగవంతుడు ఇంతకు ముందే మనం చూసాం, నారాయణుడు కూడా యాక్చువల్ గా ఒరిజినల్ అవతారం కాదు, కృష్ణుడే ఒరిజినల్ అవతారం. కృష్ణుడి నుంచి ఇది నరుడు, అతను అంటే పురుష ఉత్తమం. సో పురుష అవతారంలో నుంచి అతను అన్నిటికంటే ఉత్తమం అన్నమాట. కాబట్టి పురుషోత్తమ అని అంటారు. సో ఆ నరుడు నుంచి వచ్చింది కాబట్టి నార, ఆ నీరునంతా కూడా. సో అందులోని ఇది శయనిస్తారు కాబట్టి నార ఆయన. ఆయన అంటే ఆ దారి అన్నమాట. సో ఇది నరుడు, నర దీని మీద శయనిస్తున్న వారు కాబట్టి నారాయణ అనేసి పేరు వచ్చింది. సో మనం తెలుసుకోవాల్సింది ఏమంటే ఎవ్రీథింగ్ మనం ఏదైతే మనము, సో మరి అయితే మన కోసం ఏం లేదా, అసలు జీవుల కోసం ఏమీ లేదా అసలు ఎంజాయ్మెంట్ కోసం అని అంటే అలా కాదు. జీవులకు కూడా ఎంజాయ్మెంట్ ఉన్నది. ప్రతి ఒక్క జీవి కూడా ఎంజాయ్ చేస్తారు. కేవలం భగవంతుడు మాత్రమే కాదు, సచ్చిత్ ఆనంద జీవులు కూడా సచ్చిత్ ఆనంద స్వరూపులు కాగలరు. కాకపోతే ఆనందం దేని నుంచి వస్తుంది? సో మనం జస్ట్ ఒక తర్క వితర్కాలది చేసుకుందాం. సో చాలా మంది అంటారు డబ్బుల నుంచి వస్తుంది అది. సో డబ్బుల నుంచి ఒకవేళ ఆనందం వచ్చేలాగుంటే బాగా డబ్బు గల వాళ్ళు ఎప్పుడూ కూడా హ్యాపీగా ఉండాలి. అండ్ వాళ్ళకి అసలు ప్రతి ఒక్కటి వారు కోరుకున్నది అయిపోయి ఉండాలి. కానీ వారు కూడా చనిపోతున్నారు. వారికి కూడా జన్మ మృత్యు జరా వ్యాధి అనేది ఉన్నది. వాళ్ళకి జబ్బులు వస్తున్నాయి. సో కాబట్టి డబ్బు గల వాళ్ళకి ఇది రాదు అన్నట్టుగా లేదు.
కాబట్టి డబ్బులు అయితే కాదు డెఫినెట్లీ హ్యాపీనెస్ కి సోర్స్. పోనీ మరి దేంట్లో ఉన్నది హ్యాపీనెస్? పదవిలో ఉందా? పదవి అనేది కూడా కొంతకాలం ఉంటుంది, తాత్కాలికం. శక్తిలో ఉంటుందా? శక్తి కూడా తాత్కాలికమైనదే. పోనీ అందము కూడా తాత్కాలికమైనదే. అందుకోసమే ఆది శంకరాచార్యులు వారు చెప్పారనమాట, మా కురు ధన జన యౌవన గర్వం హరతి నిమేష కాలా సర్వం. ఇవంతా కూడా కేవలం హారతి కర్పూరం ఎంతసేపు వెలుగుతుందో అంతసేపే ఉండేది ఏవి. కాబట్టి వేటిలోని మరి ఆనందం లేదు. మరి దేంట్లోని ఆనందం ఉన్నది అని అంటే, ఒరిజినల్ మనల్ని సృష్టించిన వారు భగవంతుడు కృష్ణుడు, అతని సంతృప్తి దేంట్లోనున్నదో దాన్ని తెలుసుకొని దాంట్లోని మనం నిమగ్నులు అవ్వగలిస్తే అది కేవలం భగవంతుడికే కాదు ఆనందాన్ని ఇచ్చేది, భగవంతుడికి కొద్దిగా ఆనందాన్ని ఇస్తుంది అంతే. కానీ భగవంతుడు తన కంటే ఎక్కువ ఆనందాన్ని తన భక్తులకే పంచిపెట్టాలని అనుకుంటారు. కాబట్టి ఈ రకంగా మనం కూడా సచ్చిత్ ఆనంద స్వరూపులుగా కావచ్చు. సో మనకి మెయిన్ ఉద్దేశం కాకపోతే ఏంటి అని అంటే, మనం అనుకునేది మనమే దీనికి అన్నిటికీ కూడా ఎంజాయర్ అని అనుకుంటాం. ఇప్పుడు మామూలుగా జైల్లో ఎందుకు వేస్తారండి ఎవరినైనా ఖైదీల్ని? వాళ్ళు చేసేది దొంగతనం, లేదనంటే మర్డర్స్, లేకపోయిందా వాళ్ళు రేప్స్, అలాంటిది ఏదైనా సరే కూడా క్రిమినల్ యాక్టివిటీ ఏదైనా తీసుకోండి, వాళ్ళది కాని దాన్ని వాళ్ళు ఎంజాయ్ చేయాలని అనుకుంటున్నారు. దొంగతనం వాళ్ళ డబ్బులు కాదు అది, కానీ వాళ్ళు దొంగతనం చేయాలనుకుంటున్నారు. రేప్స్ వాళ్ళ భార్య కాదు, అయినప్పటికీ వాళ్ళు ఆమెని ఎంజాయ్ చేయాలనుకుంటారు. మర్డర్ ఏదో ఒక కోరిక పెట్టుకొని మర్డర్స్ అనేది. సో ఇలాంటి ఏది తీసుకున్నా సరే కూడా మన క్రిమినల్ లా ప్రకారంగా అది ఏది కూడా వాళ్ళు అర్హులు కాదు, అయినప్పటికీ దాన్ని ఎంజాయ్ చేయాలనుకుంటారు. మనిషి తత్వం ఇది. జస్ట్ డిగ్రీ మారుతుంది. క్రిమినల్స్ లోని కొద్దిగా ఎక్కువ డిగ్రీ ఉన్నది, అది మనలోని కొద్దిగా తక్కువ డిగ్రీ ఉండొచ్చు, కానీ ప్రతి ఒక్కరిలోని ఉన్నది. ఇక్కడ చెప్పింది ఏంటి అని అంటే, ఎప్పుడైతే మనం ఆ కోరికని ఇది నాది కాదు, ఇదంతా కూడా భగవంతుడిది, ఈశావస్యమిదం సర్వం యత్కించిత్ జగదత్యం జగత్ తేన త్యక్తేన భుంజిత మా గృధ కస్య సిద్ధనం. నా రాతలోని నా కోసం భగవంతుడు ఏదైతే పెట్టారో అది మాత్రమే నేను వాడాలి, దానికంటే ఎక్కువ నేను వాడకూడదు. అది ఇంకెవరిదో అయిపోతుంది. అది భగవంతుడు ఎంతైతే పెట్టారో అది నాకు ఇచ్చేస్తారు భగవంతుడు. నేను అడిగినా అడగకపోయినా ఇస్తారు. అంటే అడిగానంటే మాత్రం కేవలం అంత మాత్రమే వస్తుంది. సో మనం ఎంజాయర్ కాదు, మనకి ఏదైతే ఉన్నదో దాన్ని మాత్రమే ఎంజాయ్ చేద్దాం. అండ్ యాక్చువల్గా హ్యాపీగా ఉండేవారు ఎవరు అని అంటే కంటెంటెడ్ పర్సన్. వారికి ఎంత ఉన్నదో దాంతోనే సంతృప్తి పడేవారు ఎప్పటికీ సంతోషంగానే ఉంటారు. వారికి నశోచతి నకాంక్షతి, వారికి ఏది కూడా పోయింది అనేసి బాధపడరు, దేన్ని కూడా ఇది నాకు కావాలి అన్నట్టుగా అనుకోరు. కానీ ఇంతకీ ఆ స్టేజ్ ఎప్పుడు వస్తుంది అంటే, ఎప్పుడైతే మనం తెలుసుకుంటాం భగవంతుడు మన కోసం అంతా కూడా క్రియేట్ చేశారు. సో ఒక పెద్ద నుంచి పెద్ద తిమింగలం కోసం కూడా ఆహారం క్రియేట్ చేశారు, చిన్న నుంచి చిన్న చీమకు కూడా ఆహారాన్ని క్రియేట్ చేశారు. ఏది కూడా ఆకలి చావుతో చావాల్సిన అవసరం లేదు. ఆకలి చావుతో ఎవరైనా వస్తున్నారంటే అది కేవలం మనుషులు మాత్రమే. ఎందుకు అని అంటే కొంతమందికి స్వార్థం ఉండే దాని వల్ల. అండ్ మనం యజ్ఞానికి భోగాలకి వేటికి కూడా మనం కాదు ఎంజాయర్. అన్నిటికీ ఎంజాయర్ ఎవరు అని అంటే, సుప్రీం ఎంజాయర్ ఎవరు అని అంటే కృష్ణుడు. భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి రక్షతి. ఎప్పుడైతే ఇది తెలుసుకుంటామో అన్నిటికీ కూడా అర్హులు, అన్నిటికీ కూడా అది స్వీకరించేదానికి ఆ అర్హత ఉండేవారు కేవలం కృష్ణుడే అని తెలుసుకున్న వారికి మాత్రమే శాంతి చేకూరుతుంది. అదర్వైజ్ మిగతా వాళ్ళకి ఎవరికి శాంతి అనేది ఛాన్సే లేదు. జీవితంలోనంతా కూడా ఎప్పుడూ టెన్షన్స్ లోనే ఉండిపోతాం మనుషులం అనేది. సో భగవంతుని యొక్క ఈ శక్తిని మనం తెలుసుకొని దాన్ని బట్టి మనం అర్థం చేసుకొని భగవంతుడే సుప్రీం ఎంజాయర్. ఇప్పుడు పిల్లలు ఒకవేళ తండ్రి కోసం ఏదైనా చిన్నగా ఏదో వాళ్ళు వంటలు వండి, నాన్న మీకోసం నేను ఇది చేశాను, లేకపోతే అమ్మ మీకోసం నేను ఇది చేశాను అన్నట్టు ఏదో కొద్దిపాటి చేసినా సరే కూడా, లేకపోయిందా వాళ్ళు తినే ఆహారాన్ని కొద్దిగా ఫస్ట్ తీసుకో నాన్న అనేసి ఇస్తే తండ్రి ఎంతో ఆనందపడిపోతారు. మీరందరూ కూడా మాక్సిమం వీళ్ళంతా దాకా అందరూ తల్లిదండ్రులే ఉంటారు. సో మీ పిల్లలు మీకు తెచ్చిస్తారు, మీరేం చేస్తారు, ఓ వెరీ గుడ్ అంటారు, మీరు మళ్ళీ వాళ్ళకే ఇచ్చేస్తారు. వీలైతే ఇంకోటి కూడా కొనిస్తారు. సో భగవంతుడు కూడా అంతే. యాక్చువల్గా మనకి వచ్చిన క్వాలిటీస్ అంతా కూడా భగవంతుడి నుంచే వచ్చాయి.
మనకి జస్ట్ భగవంతుడు మన దగ్గర నుంచి యాక్చువల్గా భగవంతుడు మనం ఇస్తామనేసి అని మాత్రం కూడా ఆశించరు. కానీ మనం ఆ ప్రేమను చూపిస్తే భగవంతుడు దాన్ని ఈక్వల్ గా రెసిప్రోకేట్ చేస్తారు. సో ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం. సో మనం ఎంతలాన మనం ఇది చూపిస్తామో, మనం ఎంత ప్రేమ ఎంత భక్తి చూపిస్తామో దానికి అనుగుణంగానే భగవంతుడు కూడా స్పందిస్తారు. ఎస్. హరే కృష్ణ. భౌతిక జగమున జీవుల భోగానుభవ స్ఫూర్తి అనగా వారి స్వకర్మను అనుసరించి కలుగునట్టిది. ప్రకృతి నియమముల వలన క్రమముగా క్షీణించుచుండును. అంతటా మాయాశక్తి భగవానుతో ఏకము కమ్మని బద్ధజీవుల చెవులలో నూరిపోయిను. అది దాని చివరి వలయై ఉన్నది. భగవాన్ అనుగ్రహం చే ఆ చివరి భ్రాంతి సైతం తొలగినప్పుడు జీవుడు తిరిగి తన నిజస్థితి యందు నెలకొని వాస్తవముగా ముక్తిని బడయును. భౌతిక బంధముల నుండి జీవుని ఈ ముక్తి సాధనకే భగవానుడు భౌతిక జగమును స్పృశించును. కొంత సమయము దానిని పోషించును అనగా పూర్వపు శ్లోకమున తెలుపబడినట్టు తన గణవను అనుసరించి 1000 సంవత్సరములు తిరిగి తన సంకల్పముచే దానిని లయింపజేయును. అనగా జీవులందరూ శ్రీకృష్ణ భగవాని అనుగ్రహం పైనే పూర్ణముగా ఆధారపడి ఉన్నారు. ఆ దేవదేవుడు తలిచినప్పుడు వైజ్ఞానిక పురోగతి ద్వారా ప్రాప్తమయ్యేది వారి నామమాత్రపు భోగములన్నీ మట్టిలో కలిసిపోగలవు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. Therefore, the living entities are never the Purushas or the factual enjoyers. As such, the spirit of enjoyment by the living entity in the material world is false. Yes. So, మనం ఇక్కడ భోగిస్తున్నాము అని అనుకునేది యాక్చువల్ గా మిథ్య. సో ఈ లోకంలోని భోగం అనేది మనకి జీవులకైతే భోగం అనేది లేదు. ఇక్కడ ఏదైనా సరే ఇప్పుడు కష్టాలు అనేది పదం యద్విపదం నతేషాం. ఈ లోకంలోని కేవలం విపత్తులు అవి మాత్రమే ఉంటాయి, కష్టాలు మాత్రమే ఉంటాయి. దాని నుంచి కొద్దిసేపు మనకి ఊరట వచ్చినప్పుడు దాన్నే మనం గొప్ప అచీవ్మెంట్ అన్నట్టుగా అనుకుంటాము. బట్ ఇదైతే యాక్చువల్ గా కాదు. సో మామూలుగా పిల్లలకు కూడా పేరెంట్స్ చెప్తూ ఉంటారు, ఇంజనీరింగ్ కోసం అని లేకపోతే మెడిసిన్ కోసం, నీట్ కోసం, అలాంటి వాటి కోసం ముందు నుంచే ప్రిపేర్ అవునన్నా అంటారు. సో ఎందుకు అని అంటే ఇప్పుడు అనుకుంటున్నావు హ్యాపీగా క్లాస్ ఇది హోంవర్క్లు అవేమి చేయకుండా చదువుకోకుండా అది ఎంజాయ్మెంట్ అనుకుంటున్నావు. కాదు, ఇది ఎంజాయ్మెంట్ కేవలం తాత్కాలికమైనదే. దాని తర్వాత నిజమైన కష్టం అనేది తర్వాత తెలుస్తుంది. మనకి ప్రొఫెషనల్ డిగ్రీస్ రాకపోతే ఉద్యోగాలకు ఎంత ఇబ్బంది అవుతుందో అది తర్వాత తెలుస్తుంది. అదే నువ్వు ఇప్పుడు కొద్దిగా కష్టపడి చదివావు అని అంటే దాని తర్వాత లైఫ్ లాంగ్ ఎంజాయ్ చేసుకోవచ్చు, మంచి ఉద్యోగం దొరుకుతుంది, మంచి చదువు ఉంటుంది. కాబట్టి ఇప్పటి నుంచే చదువు అని అంటారు పేరెంట్స్. సో అదే రకంగా మనకి కూడా ఏంటి అని అంటే ఈ లోకంలోని మనకి ఎంజాయ్మెంట్ ఉన్నది అని అనుకొని ఎవరైతే ఈ లోకంలోనే దాన్ని ఆ ఎంజాయ్మెంట్ ని పరిపూర్ణంగా ఆస్వాదిద్దామని అనుకుంటారో వాళ్ళకేంటి అని అంటే నెక్స్ట్ లోకాని కోసం వారు ప్రిపేర్ చేసుకోలేదు. సో ప్రిపేర్ చేసుకోనప్పుడు ఏమవుతుంది అని అంటే వాళ్ళు ఫెయిల్ అయిపోయినట్టుగా అనమాట. మళ్ళీ ఈ లోకంలోనే ఉండిపోతారు. అండ్ మనలోంచి మాక్సిమం మెంబర్స్ ఫెయిల్ అయిపోతున్నాం. మన పర్సనల్ లైఫ్ లోని మనం సక్సెస్ఫుల్ గా ఉండుండొచ్చు, కానీ మన యాక్చువల్ లైఫ్ లోని ఒక ఆత్మస్వరూపులుగా మనం ప్రతిసారి మన ఎగ్జామ్ ఫెయిల్ అవుతున్నాం. ఒకసారి కాదు, 2 సార్లు కాదు, కొన్ని కోట్లాది సార్లు ఫెయిల్ అవుతున్నాం మనం. ఎందుకు అని అంటే మనకు అసలు మన సిలబస్ ఏంటి అనేది మనకు తెలియదు. ఎగ్జామ్ కి వెళ్లే ముందు బేసిక్ థింగ్ అనేది సిలబస్. మనకి ఏం సిలబస్ ఇస్తారు ఎగ్జామ్ కి అనేది తెలుసుకోవడం బేసిక్. చాలా మందికి అది తెలియదు. సిలబస్ ఏమనుకుంటున్నారని అంటే ఈ లోకంలోని మనం ఏ రకంగా డబ్బులు సహకరణ బాగా చేసుకోవాలి, ఏ రకంగా ఉన్నత స్థితికి మనం చేరుకోవాలి, ఏ రకంగా అందరూ మనల్ని మెచ్చుకోవాలి, ఏ రకంగా మనం ఇంకా అందంగా కనిపించగలచాలి అనేసని మనం ప్రయత్నిస్తూ ఉంటాం. భగవంతుడు మనకి చెప్పేదానికి ప్రయత్నిస్తూ ఉంటారు. నాయనా అంటే యాక్చువల్గా ప్రకృతి మనకి చెప్పేదానికి ప్రయత్నిస్తూ ఉంటారు. నువ్వు ఈ లోకానికి చెందిన వాడివి కాదు, నీకు ఇది ఇంద్రియాలవంతా కూడా విడిచిపెట్టుకో లాలస అని చెప్పని మనకు చెప్పేదానికి ప్రయత్నిస్తారు. భగవద్గీత ద్వారా చెప్పేదానికి ప్రయత్నించారు. మనం ఇంద్రియ భోగం లేదు, మనం విడిచిపెట్టుకోవాలనేసి అని కోరిక ఉండదు. కాబట్టి ప్రకృతి ఏం చేస్తుంది, ప్రకృతి ఫోర్స్ఫుల్గా ఇంద్రియాలన్నిటినీ కూడా మెల్లిమెల్లిగా లాక్కుంటూ ఉంటుంది అనమాట. చెప్పేదానికి మనకి హింట్స్ ఇచ్చేదానికని ఈ ఇంద్రియ భోగం అనేది కాదు నీ ఉద్దేశం అని.
ఏ రకంగా లాక్కుంటుంది? ముసలి వయసు వచ్చినాక మెల్లిగా కొంతమంది కళ్ళు కనిపించడం మానేస్తుంది, కొంతమందికి చెవులు వినిపించడం మానేస్తుంది, వాళ్ళకి కొంతమందికి మాటలు తడబడుతూ ఉంటాయి, చనిపోయేటప్పుడు రుచి అనేది తెలియకుండా పోతుంది. సో ఈ రకంగా ఇంద్రియాలు లాగేస్తూ ఉంటుంది. ఇంద్రియాలతో పాటు మనసుని కూడా లాగేస్తుంది ప్రకృతి. సో దానివల్ల ఏమవుతుందని అంటే వారికి ఏది కూడా మతి స్థిమితం అనేది ఉండదన్నమాట. వాళ్ళు ఏం మాట్లాడుతూ ఉంటారో అది వాళ్ళకి తెలియదు. సో ఎందుకోసం అని అంటే ఇవంతా కూడా విత్డ్రావల్స్ అన్నమాట. భగవంతుడు ప్రకృతి ద్వారా ఒక్కొక్కటి ఇంద్రియాలని విత్డ్రా చేస్తూ ఉంటారు. కనీసం ఈ రకంగా హింట్ ఇస్తేనైనా వాళ్ళు తెలుసుకుంటారు అని. కానీ మనకేంటి అని అంటే మనమనంటే ఇన్ ది సెన్స్ జనరల్ మనుషులందరికి కూడా ఎలా ఉంటుందని అంటే మన ఇంద్రియాలకి ఎంతలాన లోబడిపోయి ఉంటాము అని అంటే వెంట్రుకలు మనకి తెల్లబడుతున్నాయి, స్కిన్ ముడతలు పడిపోతుంది. స్కిన్ కూడా మనకు ఒక ఇంద్రియం, స్కిన్ ముడతలు పడిపోతూ ఉంటుంది. దాన్ని బోటాక్స్ ట్రీట్మెంట్ చేసుకొని హెయిర్ కలర్ వేసుకొని రంగుని మార్చేసుకొని మనం దాన్ని వాడుతూ ఉంటాం. కళ్ళు కనిపించకుండా పోతాయి, కళ్ళకి క్యాటరాక్ట్ ఆపరేషన్ చేయించుకొని మళ్ళీ కళ్ళు కనిపించేలాగా చేస్తుంది. చెవులు వినిపించటం లేదు, హియరింగ్ ఎయిడ్ ఏదో ఒకటి, అది కూడా మైక్రో హియరింగ్ ఎయిడ్ లోపల ఉండేలాగా, జనాలకు తెలియకూడదు. అంటే దాన్ని అన్నిటినీ మనం కవరే చేస్తున్నామే కానీ దాన్ని ఒరిజినల్ గా భగవంతుడు మనకి ఏం ఇన్ఫర్మేషన్ ఇవ్వాలనుకుంటున్నారు దీని ద్వారా అనే దాన్ని డీకోడ్ చేయటం లేదు. సో డీకోడ్ చేసే వాళ్ళు ఉన్నారు కొంతమంది, ఎవరు? స్పిరిచువల్ మాస్టర్స్, గురువులు. వాళ్ళు దాన్ని డీకోడ్ చేశారు, ఆ మెసేజ్ వాళ్ళు మనకి చెప్పాలనుకుంటున్నారు. కానీ శ్రీమద్ భాగవతం లేక భగవద్గీత లాంటి క్లాసులు ఉన్నాయి అని అంటే ఎంతమంది వస్తారు? చాలా తక్కువ మంది. మిగతా వాళ్ళందరూ కూడా వాళ్ళ భోగ విలాసాల్లోనే మునిగి ఉన్నారనమాట. వాళ్ళకి ఈ టైంకి ఎక్కడికో దగ్గరికి వెళ్ళాలి, వాళ్ళు ఏదో ఒకటి చెయ్యాలి, అందరిని నలుగురిని కలవాలి. కానీ ఏదైనా పనికి వస్తుందా అని అంటే సో నహి రక్షసి దుఃఖింకరణే. ఇదంతా కూడా ఏదైనా సరే ఇప్పుడు భగవంతుడు తప్పించి, కృష్ణుడు తప్పించి ఇతర చర్చలు ఏదున్నా సరే కూడా అది మనకి జీవిత కాలంలో నుంచి మనకి మరణ సమయంలోని మనకి పనికి రాదు, ఇంకేది పనికి రాదు. కేవలం భజ గోవిందం గోవిందం భజ మూఢమతే సంప్రాప్స్యే సన్నిహితే కాలే నహి రక్షసి దుఃఖింకరణి. సో చావు ఎప్పుడైతే దగ్గరికి వస్తూ ఉంటుందో మనకి ఒక్కొక్కటిగా మన ఇంద్రియాలు మనతో పాటు వదిలేసి వెళ్ళిపోతుంది అనమాట. సో మనసు కూడా ఆఖరికి వదిలేసి వెళ్ళిపోతుంది. మతి స్థిమితం లేకుండా పిచ్చివారిలాగా మాట్లాడుతూ ఉంటాం. సో ఇదంతా ఎందుకోసం అని అంటే కేవలం మనకి భగవంతుడు ప్రకృతి ద్వారా మనకి చెప్పాలని అనుకుంటారు. మీ వయసు అయిపోయింది, చాలు, ఇక నువ్వు తెలుసుకో, భగవద్గీత ఇప్పటికి మీదకైనా కనీసం చదువు, నేర్చుకో, భగవన్ నామస్మరణ చెయ్యని. సో ఇంకోటి, మన లోకంలోని మామూలుగా ఎన్ని వరల్డ్ వండర్స్ ఎన్ని ఉన్నాయండి ఈ లోకంలోని? హరే కృష్ణ. 7 ఎన్నో ఉన్నాయి. సో ఓకే, 10 అయి ఉండొచ్చు వరల్డ్ వండర్స్. సో ఇన్ఫాక్ట్ మనకి ఈ లోకంలోని కొన్ని లైక్ కొన్ని గార్డెన్స్, లేకపోతే లీనింగ్ ఇది ఉండేవి టవర్స్, అలాంటివన్నీ కూడా మనం వరల్డ్ వండర్స్ అనుకుంటాం. భగవంతుడి లోకంలో కూడా కొన్ని వరల్డ్ వండర్స్ ఉన్నాయి. సో భగవంతుడు కూడా, నారాయణుడు కూడా అడిగారు నారదుని, ఏంటయ్యా భూలోకంలో మాత్రమేనా ఉండేది వరల్డ్ వండర్స్, మన దగ్గర లేవా అసలు వరల్డ్ వండర్స్, ఏంటి నీకు తెలిసిన వండర్ ఏంటో చెప్పు అని అన్నారు. అప్పుడు నారదుని చెప్పారు, వరల్డ్ వండర్స్ మనకి గోలోకంలో ఉండేది ఒకటే ఒక వరల్డ్ వండర్ ప్రభుజీ. అదేంటి అని అంటే సులభం భగవాన్ నామం జిహ్వాచా వచవర్తుని తథాపి నరకం యాంతి కిమాశ్చర్యమతః పరం. అంటే సులభం భగవాన్ నామం, భగవంతుడి నామం చాలా సులభం. జిహ్వాచా వచవర్తుని, మాట్లాడేదానికి నేలకి ఏమాత్రం కూడా కష్టమేం కాదు అది. కానీ అయినప్పటికీ కూడా మనకి నరకం దగ్గర ఎప్పటికెప్పుడు హౌస్ఫుల్ బోర్డు ఉంటుంది, ఇంకా కొత్త వాళ్ళని పంపించద్దు అని చెప్పినా సరే కూడా కొత్త వాళ్ళు పరిగెత్తుకుంటూ వస్తున్నారు. ఎందుకు అని అంటే వాళ్ళకి సిలబస్ తెలియదు, భగవంతుడి గురించి తెలుసుకోవాలి అనేది తెలియదు. శ్రీమద్ భాగవతంలో దాని గురించి క్లియర్ గా ఉన్నది, అది తెలియదు. పోనీ ఎవరైతే చెప్తారో దాన్ని డీకోడ్ చేస్తారో వాళ్ళ దగ్గరికైనా వెళ్దామా అని అంటే అది కూడా రాదు. పోనీ టెంపుల్కి వెళ్ళాలి అని అంటే మీ బండిలో పెట్రోల్ కావాలి, లేకపోతే కార్లో డీజిల్ కావాలి, అంత దూరం వెళ్ళాలి,
అక్కడ చెప్పులు ఇప్పాలి, లోపల కూర్చోవాలి, వాళ్ళు చెప్పేటప్పుడు వినాలి. అవసరం లేదు, ఆన్లైన్లో ఉన్నది, ఫ్రీగా ఉంది. అది కూడా కనీసం జస్ట్ తెలుసుకునేదాన్ని, తెలిస్తే ఇవంతా కూడా అటెండ్ అవ్వాల్సిన అవసరం లేదు. తెలుసుకునే దానికోసం అని ఇదంతా కూడా. బట్ మిగతా వాళ్ళందరికీ కూడా ఏంటి అని అంటే ఇదంతా అవసరం లేదు అని అనుకొని వాళ్ళు భోగ విలాసాల్లో మాత్రమే ఉండిపోయారు. దాన్నే వాళ్ళ ఎంజాయ్మెంట్ అనుకుంటున్నారు. ఈ లోకంలోని ఎంజాయ్మెంట్ అనేది లేదు. ఎంత ఉన్నా సరే కూడా స్టిల్ నరకానికి ఎందుకు జనాలు వెళ్తున్నారో అది నాకు చాలా ఆశ్చర్యంగా ఉన్నది అనేసని నారదముని చెప్పారు. సో గోలోకంలోని ఇన్ఫాక్ట్ స్పిరిచువల్ వరల్డ్ అన్నిటిలోకి ఇది ఒకటే ఒక వండర్ అన్నమాట. ఆ వండర్ ముందు ఈ వండర్స్ ఏమీ పనికిరావు. సో ఇది కేవలం జీవిత కాలంలో ఉండేంత దాకా, అది కూడా కొంతమందికి మాత్రమే అది వండర్ లాగా అనిపిస్తుంది, అందరికీ వండర్ లాగా అనిపించదు ఈ లోకంలో ఉండేటివి. కానీ అది నిజంగానే వండర్ అది. సో ఇన్ ద స్పిరిచువల్ వరల్డ్ ది లివింగ్ ఎంటిటీస్ ఆర్ ప్యూర్ ఇన్ నేచర్. సో యాక్చువల్గా చెప్పాలనంటే గోలోకంలోని వాళ్ళందరూ కూడా సో 2 రకాల మనుషులు ఉన్నారనేసి మనకి భగవంతుడే చెప్పారనమాట. ఒకళ్ళేంటి అని అంటే ఇది ఏమంటారు, చరులు, ఇంకోళ్ళు అచరులు. అంటే ఒకళ్ళు పడిపోయే రకం, అంటే వాళ్ళు ఏంటి అని అంటే భగవంతుడి నామాన్ని వాళ్ళు పట్టించుకోకుండా ఉండేవాళ్ళు, కాబట్టి వాళ్ళందరూ కూడా క్షరులు. సో ఇంకొక రకం ఏంటి అని అంటే అక్షరులు. వారికి ఏంటి అని అంటే దీనిలాగా మన భూలోకంలో ఉండేలాగా మన దీంట్లో ఉండే వాళ్ళలా కాదు, అక్షరులు వారు ఏంటి అని అంటే తెలుసుకున్నారు భగవంతుడు నామమే ఉత్తమమైనది. మన కలియుగంలోని మనకి పనికొచ్చేది కేవలం భగవంతుడి నామమే. దాన్ని మనం పాటించుకున్నామనంటే మనం అక్షరులం అయిపోతాము. అండ్ ఇదంతా కాకుండా ఇంకొకరు ఉన్నారు, వారే అచ్యుత అంటే పురుషోత్తమ. సో ఇది మనం అక్షర బ్రహ్మ యోగంలోని మనం తెలుసుకున్నాం. సో లివింగ్ ఎంటిటీ ఇన్ దిస్ ఫాల్స్ వరల్డ్, ఇన్ ది స్పిరిచువల్ వరల్డ్ ది లివింగ్ ఎంటిటీస్ ఆర్ ప్యూర్ ఇన్ నేచర్. సో అక్షరులందరూ కూడా యాక్చువల్గా మనందరం కూడా ఒరిజినల్ గా అక్షరులం. సో ఎందుకు అని అంటే మనమంతా భగవంతుడితోని సంబంధం ఉన్న వాళ్ళం. కాకపోతే ఏంటి అని అంటే మన మీద ఈ మలినం అనేది ఇప్పుడు చేరిపోయింది, డస్ట్ అనేది చేరిపోయింది. ఏంటి ఆ డస్ట్? అనాది కాలంగా మనం ఈ లోకంలోని ఏదో ఒక శరీరంతో జన్మ తీసుకుంటున్నాం కాబట్టి ఫాల్స్ ఐడెంటిఫికేషన్ వచ్చేసింది, నేనే ఈ శరీరాన్ని అనేసరి. సో దానివల్ల మనకి అదంతా ప్రాబ్లం ఉన్నది. మరేం చేయాలి? చేతో దర్పణ మార్జనం భవమహాధవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యావధు జీవనం ఆనందాంబుది వర్ధనం ప్రతిపదం పూర్ణామృత స్వాదనం సర్వాత్మా స్నపనం పరమం విజయతి శ్రీకృష్ణ సంకీర్తనం. సో శ్రీకృష్ణ సంకీర్తన యజ్ఞం మనం చేస్తూ ఉన్నాము అని అంటే ఈ మలినాన్ని చేతోదర్పణ మార్జనం చేసి మనం క్లీన్ చేసుకోగలం, మన ఒరిజినల్ స్వరూపాన్ని మనం తెలుసుకోగలం. అండ్ therefore they are the associates in the enjoyment of the supreme lord. సో మనం అందరం కూడా భగవంతుడు సచ్చిత్ ఆనంద స్వరూపులైతే మనం కూడా సచ్చిత్ ఆనంద స్వరూపులమే ఒరిజినల్ గా. కానీ మన ఒరిజినల్ ఆనందాన్ని వదిలేసి ఇక్కడ మనం వెతుక్కుంటున్నాం కాబట్టి మనకి ఇబ్బందులు కనిపిస్తుంది. ఇన్ ది మెటీరియల్ వరల్డ్ ది స్పిరిట్ ఆఫ్ ది ఎంజాయ్మెంట్ ఆఫ్ ది లివింగ్ ఎంటిటీస్ బై డెంట్ ఆఫ్ దేర్ ఓన్ యాక్షన్స్. సో మనకి ఇప్పుడు వచ్చే కష్టాలంతా ఎందుకు వస్తుంది అని అంటే యాక్చువల్గా చెప్పాలంటే ఇది భగవంతుడు ఇచ్చేటిది కాదు, ప్రకృతి ఇచ్చేటిది కాదు. మనం మన కర్మ ద్వారా మనం దాన్ని క్రియేట్ చేసుకుంటున్నాం. మనమే గోడకు సృష్టిస్తున్నాము, ఆ గోడకెళ్ళి తల మళ్ళీ మనమే బాదుకుంటున్నాం. సో దానివల్ల ఏమవుతుంది? మనకు తలపోటు వస్తుంది. సో అది యాక్చువల్గా అంతా కూడా సర్వకృత అపరాధం అనమాట. మనం ఏం చేస్తున్నామంటే కొత్త కర్మల్ని మళ్ళీ క్రియేట్ చేస్తున్నాం, దానివల్ల మనకి మళ్ళీ మన కర్మ బంధనాత్లో చిక్కుకుపోతున్నాం. ప్రతి ఒక్కటి కూడా కర్మ బంధనాలు, యాక్షన్ అండ్ రియాక్షన్. సో కర్మని మనం చేస్తున్నాం, దానికి కర్మ బంధనంలో మనం చిక్కుకుంటున్నాం. ఆ రెండు మేజర్ ప్రాబ్లమ్స్. గ్రాడ్యువల్లీ ఫేస్డ్ బై ది మెటీరియల్ నేచర్, loss of the nature, and thus the illusionary energy dictates in the ears of the conditioned souls that they should become one with the Lord. కాబట్టి ఇక్కడ ప్రకృతి మనకి చెప్తుంది అన్నమాట, నాయనా నువ్వు భగవంతుడికి దాసుడైపో అని. ఎలా చెప్తుంది ప్రకృతి? ఇంతకు ముందు కూడా చెప్పాను, ఇంద్రియాలని ఒక్కొక్కటిగా విత్డ్రా చేస్తూ ఉంటుంది. చెవులు ఫస్ట్ వినిపించకుండా పోతుంది, దాని తర్వాత కళ్ళు కనిపించకుండా పోతుంది, ముడతలు వచ్చేస్తూ ఉంటాయి స్కిన్ మీద. సో ఈ రకంగా మనకి ఒక్కొక్కటిగా మనకి ఇది ఇస్తూ ఉంటుంది అనమాట ప్రకృతి. నువ్వు ఇప్పటికైనా భగవంతుని మాట విను, ఆయనకి ఇప్పటికైనా నువ్వు శరణాగతి పొందు. కానీ మనం ఏంటి అని అంటే
దాన్ని కవర్ చేసే దాంట్లోనే ఉన్నాం. ఇంకా ఎంత బాగా కవర్ చేయగలమని ఆలోచిస్తున్నామే కానీ అది భగవంతుని ద్వారా ఇచ్చినది. భగవంతుడు ఏదో మెసేజ్ మనకి ఇస్తున్నారు అనేసి ఆ మెసేజ్ పక్కకు మనం అసలు చూడటం లేదు. దిస్ ఇస్ ద లాస్ట్ స్నేర్ ఆఫ్ ద ఇల్యూషనరీ ఎనర్జీ. సో ఈ రకంగా జీవ ప్రకృతి మనకి వార్నింగ్ సిగ్నల్స్ ఇస్తూ ఉంటారు. when the last illusion is also cleared off by the mercy of the Lord, the living entity again becomes reinstated in its original position and thus become actually liberated. సో నిజంగా చెప్పాలి అని అంటే మోక్షము అనేది ఏంటి అని అంటే, మోక్షము అని అంటే జన్మ మృత్యు జర వ్యాధి నుంచి మోక్షం, కర్మ బంధనాత్ నుంచి మోక్షం, కోరికల నుంచి మోక్షం, దాని నుంచి ఏదైనా కామ్య కోరికలు మెయిన్ గా దాని నుంచి మోక్షం. అది మనం వదులుకున్నాము అని అంటే, ఎప్పుడైతే మన కోరికల్ని మనం వదులుకున్నాము అని అంటే అప్పుడు ఏమవుతుంది అని అంటే మనం చేసే కర్మలు ప్రతి ఒక్కటి కూడా భగవంతునికి సంబంధించింది అవుతుంది. అప్పుడు మనం కోరికలంతా కూడా నాశనం అయిపోయినప్పుడు దాని నుంచి మనం ఏమైనా నష్టపోతామనేసి ఆలోచించట్లేదు, దాని నుంచి మనం లాభపడతాము అని ఆలోచించట్లేదు. అలాంటప్పుడు అది ఉన్నా సరే కూడా మన దృష్టిలోని దాని ఉలికి లేకుండా ఉన్నట్టుగానే అది మాయమైపోయింది అనమాట. అది లేదు, ఇంకా దాని ఎగ్జిస్టెన్సే లేకుండా పోయింది. సో దాని ఎగ్జిస్టెన్స్ లేకపోయినప్పుడు ఏమవుతుంది, మనం భగవంతుని దాసులు అయిపోయినట్టుగా అనమాట, మనం క్వాలిఫై అయిపోయినట్టుగా భగవంతుని దాసులు అయ్యేదానికి. For this attainment of liberation from the material clutches, the Lord creates the material world, maintains it for some time, కొన్ని వేల సంవత్సరాలు, and then again annihilates it by his will. సో ప్రకృతి సృష్టించబడిన దానికి కారణం ఏంటి అని అంటే మనకి ఈ రకంగా కష్టాలు పెట్టి ఇబ్బందులు పెట్టి మనకి వార్నింగ్ సిగ్నల్స్ ఇస్తూ మనకి మళ్ళీ భగవంతుడిని గుర్తు చేయించేదానికే భగవంతుడు ప్రకృతిని సృష్టించాడు. మనకి ఇన్ని కష్టాలు వస్తోంది అని అంటే దేని వల్ల అని అంటే ప్రకృతి వల్లనే. సుఖం అనేది లేకుండా పోతోంది అని అంటే ఎందువల్ల అంటే ప్రకృతి ద్వారానే. మరి ప్రకృతి ఎందుకు ఇవంతా చేస్తున్నారు? మనం అంటే ఏమైనా కోపమా ద్వేషమా అంటే కాదు, అస్సలు కాదు. కేవలం అది భగవంతుని ఆర్డర్స్ ని పాటిస్తున్నారు అనమాట ప్రకృతి. ఆవిడ పని ఏంటి అని అంటే అందుకోసమే దుర్గా అంటారనమాట. దుర్గాదేవి వీటన్నిటికీ కూడా అంటే అమ్మవారు, దీనన్నిటికీ కూడా హెడ్ ఇన్ఛార్జ్. ఆవిడ పని ఏంటి అని అంటే దుర్గము అంటే చాలా అతి కష్టం అన్నమాట. సో అలాంటి దీని నుంచి ఒక ఫోర్ట్, ఈ ఫోర్ట్ ఏంటి అని అంటే భౌతికమైన ప్రకృతి అనేది ఒక ఫోర్ట్. అది దాంట్లోపల మనమంతా ఖైదీలు ఒకవేళ జైలు దూకి పారిపోవాలని అనుకున్నారు అని అంటే పారిపోలేరు. ఒకవేళ ప్రయత్నించినా సరే కూడా పనిష్మెంట్ ఇంకా పెరుగుతుంది. కాకపోతే మనం చేయగలిచేది ఏంటి అని అంటే ఒక ఖైదీకి తొందరగా బయటికి రావాలి అని అంటే వారికి ఉండే ఒకే ఒక ఆప్షన్ ఏంటంటే సత్ప్రవర్తన. వారు మంచి ప్రవర్తన చేసుకున్నారు అని అంటే ఇతరులతో అందరితోని కూడా బాగా ప్రవర్తన చేశారు అని అంటే వారికి ఆ శిక్ష తక్కువ అవుతుంది, వారు బయటికి వెళ్ళొచ్చు. అదే రకంగా మనకి సత్ప్రవర్తన అంటే ఏంటి, అన్నిటికంటే లోవెస్ట్ వచ్చి కర్మకాండ, మంచి జీవుల్లాగా బ్రతకడం. రెండు మనం ఇది చేసుకోవడం అంటే భగవంతుని కోసం అనేసి దాని కర్మ ఫలితాన్ని మనం విడిచిపెట్టేయడం. సో నిష్కామ కర్మయోగం, దాని తర్వాత జ్ఞానయోగము, దాని తర్వాత ధ్యాన యోగం. జ్ఞానం అంటే తెలుసుకోవడం, నెక్స్ట్ ధ్యాన యోగం భగవంతుణ్ణి ధ్యానించడము. అండ్ అన్నిటికంటే ఉత్తమమైనది అద్భుతమైనది ఏది అని అంటే భక్తి యోగం. కలియుగంలోని భక్తి యోగం అనేదే మనకందరికీ కూడా రికమెండ్ చేయబడ్డాలి. ఏ రూపంలోని? నామ రూపంలోని. భగవంతుడి నామానికి కలియుగంలోని తేడా లేదు. భగవంతుడి నామాన్ని మనం స్మరిస్తున్నాము అని అంటే భగవంతుడు మన నేలిక మీద ఉన్నట్టే, మన మనసులో ఉన్నట్టే, మనలోని ఆల్రెడీ ఉన్నారు, ప్రతి దగ్గర ఉంటారు. కాబట్టి ఇస్కాన్ లో చెప్పేది రెండు ప్రిన్సిపల్స్ చెప్తారు, మిగతా అన్ని ప్రిన్సిపల్స్ దానికి సబ్సెట్. ఏంటి ఆ ప్రిన్సిపల్స్? రెండు ప్రిన్సిపల్స్ ఎవరికైనా తెలుసా అండి? మనకుండే రూల్స్ అవంతా కూడా నో మీట్ ఈటింగ్, నో ఇంటాక్సికేషన్, నో ఇల్లిసిట్ సెక్స్, నో గ్యాంబ్లింగ్, అవన్నీ కూడా దానికి సబ్సెట్సే. హరే కృష్ణ, అందరు ఉన్నారా? హరే కృష్ణ ప్రభుజీ. యా, జపం చేయడం ప్రభుజీ, 16 మాలలు జపం చేయడం అన్ని కూడా కాదు. 16 మాలల జపం కూడా ఒక 2 ఇది ఉన్నాయి మన గైడ్ లైన్స్, దానికి సబ్సెట్స్ ఇవన్నీ కూడా. జపం అనేది మోస్ట్ ఇంపార్టెంట్, కరెక్టే, బట్ అది కూడా ఒక దానికి సబ్సెట్ జపం అనేది కూడా. ఆ రెండేంటి అని అంటే ఆల్వేస్ రిమెంబర్ కృష్ణ, సెకండ్ది నెవర్ ఫర్గెట్ కృష్ణ. ఎల్ల వేళలా కృష్ణుడిని గుర్తు పెట్టుకోండి,
కృష్ణుడిని ఎప్పటికీ మర్చిపోవద్దండి. ఈ రెండే రెండు మెయిన్ ఇదనమాట, సూపర్ సెట్స్. దానికి ఇది మిగతావన్నీ కూడా. ఇన్ఫాక్ట్ దీంట్లోని బృందావనంలోని కానీ లేకపోతే గోలోకంలో కానీ అక్కడ ఎవరు కూడా జపం చేయరు. మామూలుగా ఒరిజినల్ గా వారు హరే కృష్ణ మహామంత్రం ఎవరు జపం చేసేవాళ్ళు కాదు. ఎందుకు అనంటే జపం ఎవరు చేయాలి అని అంటే మనలాంటి బద్ధజీవులు చేయాలి. ఎందుకనంటే మన ఆలోచనలు ఎప్పుడు ఇటు అటు అటు ఇటు పారిపోతూ ఉంటుంది. దాన్ని ఒక కళ్ళు తాగిన కోతి లాంటిది అనమాట మన మనసు. దాన్ని కుదురుగా ఒక దగ్గర పెట్టాలి అని అంటే దానికి మనం హరే కృష్ణ మహామంత్రం జపం చేయాలి. కానీ శ్రీమతి రాధారాణి, ఇతర గోపబాలులు, గోపికలు వారు అసలు కృష్ణుడిని మర్చిపోయారు ఎప్పుడు అనేసరి. వారు ఎప్పుడు మర్చిపోలేదు. అసలు నిద్రలో ఉన్నా, ఆహారం తింటున్నా, ఏం చేస్తున్నా సరే కూడా వారికి కృష్ణుడే గుర్తొస్తారు. గోపబాలులు ఆహారం చేస్తూనే ముందు వాళ్ళు ఎతుకుతూ ఉంటారంట, కృష్ణుడు ఎక్కడ, కృష్ణుడు ఎక్కడ, కృష్ణుడు ఎక్కడ. కృష్ణుడు కనిపిస్తేనే కృష్ణుడికి ఆహారం ముద్ద పెట్టిన తర్వాతే మనం తిందాం. అతను తినకపోతే మేము తినం. కాబట్టి కృష్ణుడు అతని మిగతా వారి గోపబాలుల యొక్క ప్రేమని స్పందించే దానికోసం ప్రతిస్పందన ఏంటి అని అంటే కృష్ణుడు మిగతా వారందరినీ కూడా తీసుకెళ్లేవారు అనమాట వెన్న దొంగతనం చేసేదానికోసం. లేకపోతే ఒకటి ఆలోచించండి, వెన్న దొంగతనం చేసేటప్పుడు అసలు ఎవరైనా సరే కూడా దొంగని పట్టుకోవాలంటే ఎప్పుడు పట్టుకుంటారు? ఒకటి వారు దొంగతనం చేసేదానికి వచ్చినప్పుడైనా పట్టుకోవాలి, లేదు రెడ్ హ్యాండెడ్ గా పట్టుకోవాలి అని అంటే వారు దొంగతనం చేసినప్పుడు అప్పుడు పట్టుకుంటారు. కానీ అదేంటండి, మనకి ఎక్కడ చూసినా సరే కూడా కృష్ణుడిని అంతా వెన్న తినేశారు, తృప్తిగా ఆరగిచ్చారు, ఆఖరికి ఇంకా మిగిలిపోతే కోతిలకు మూతికంతా పూసేశారు, వాళ్ళ మిత్రులకు అందరికీ ఇచ్చేశారు. వెళ్ళిపోతున్నప్పుడు పట్టుకోవడం ఏంటి దొంగని? ఎవరైనా ఎక్కడైనా చూసారు అసలు అలాగా? మన ఇంటికి దొంగ వచ్చారు, అంతా దొంగతనం చేశారు, ఎప్పుడైనా పట్టుకోలేదు. ఆయన ఇంకా ఇల్లు గోడ దూకి వెళ్ళిపోతున్నప్పుడు అప్పుడు పట్టుకొని దొంగ నేను పట్టుకున్నాను అనేది అది ఎక్కడ కని విని ఎరుగని రీతి అది. కానీ కృష్ణుడికి మాత్రమే అది సొంతం. రీజన్ ఏంటి అని అంటే ప్రతి ఒక్కరు కృష్ణుడిని వాళ్ళ ఇంటికి ఇలా రావాలి అని కోరుకునేవారు. ఇలా వచ్చి వాళ్ళ ఇంట్లో ఉండే వెన్నని కాస్తైనా ప్రసాదం లాగా స్వీకరించాలి. కాకపోతే ఆయన రాజు యొక్క కొడుకు. రాజు యొక్క కొడుకుని మిగతా వాళ్ళు పిలిస్తే అది బాగుండదు, పద్ధతి కాదు. కాబట్టి వాళ్ళే వెయిట్ చేసేవాళ్ళు, ఎప్పుడెప్పుడు వస్తారా కృష్ణుడు మా ఇంటికి అని చెప్పని. ఎవరింటికి అయితే కృష్ణుడు వస్తారో వాళ్ళ భాగ్యం పండినట్టు అనమాట. అబ్బా కృష్ణుడు వచ్చారు చాలులే, ఇక మనం పీస్ఫుల్ గా పడుకోవచ్చు. కానీ కృష్ణుడిని ఇక్కడ ఎదురుగా పెట్టుకొని వాళ్ళు పీస్ఫుల్ గా ఎలా పడుకోగలరు? కృష్ణుడినే చూస్తూ ఉండేవారు. ఎంత ముద్దుగా ఉన్నాడు కృష్ణుడు, ఎంత బాగా తింటున్నాడు వెన్న, అసలు ఎంత బాగున్నది, అర్రే ఇంకొద్దిగా వెన్న పెడితే బాగుండేది, లేదు లేదు మనం ఎప్పుడెప్పుడే పెట్టద్దు, మనం పెట్టామంటే అతనికి తెలిసిపోతుంది, కాబట్టి వద్దులే మనం తెరచాటునే మనం చూద్దాం. అంతా తినేశారు, తృప్తిగా ఆరగిచ్చారు, ఇంకా బయలుదేరి వెళ్ళిపోవాలి. కృష్ణుడు వెళ్ళిపోతున్నారు పట్టుకోండి ఆయన్ని. అదలా వెళ్ళిపోతారు కృష్ణుడు? అప్పుడు పట్టుకునేవాళ్ళు. పట్టుకొని ఆయన్ని ప్రశ్నలు వేసేవారు. ఆయనతో ఇంకొద్దిసేపు సాంగత్యం ఉండాలని చెప్పని వాళ్ళు యశోదామాత దగ్గర తీసుకెళ్లడం అవంతా చేసేవాళ్ళు. అంతేగాని వాళ్ళకేంటనంటే జపము అవంతా వారికి అవసరమే లేదు. జగమెరిగిన బ్రాహ్మణుడికి దంజమేళ అన్నట్టుగా వారికి నిరంతరం కృష్ణుడిని వాళ్ళు గుర్తు పెట్టుకుంటూ ఉంటారు. అసలు మర్చిపోని సమయం అంటూ లేదు. సో వారికి ఎప్పుడు నిరంతరంగా కృష్ణుడు గుర్తొస్తూనే ఉంటారు. ఇన్ఫాక్ట్ వారు బ్రహ్మనే తిట్టుకునేవారు గోపబాలులు ఇంకా గోపికలు. కృష్ణుడు మా సమక్షాన ఉండేటప్పుడు మాకు మీది అసలు ఏం క్రియేషన్ మీది, ఎటువంటి సృష్టి మీది, మేము కనుబొమ్మలు ఆర్పుతూ తెరుస్తూ ఉంటాము, కృష్ణుడు మా సమక్షం ఉన్నా సరే కూడా కనుబొమ్మలు మూసి తెరుస్తూ ఉండడం చేస్తూ ఉంటాము. ఇప్పుడు ఎప్పుడైతే కృష్ణుడు మా సమక్షం లేరో మేము కళ్ళు తెరుచుకొనే ఉన్నా సరే కూడా కృష్ణుడు మాకు కనిపించటం లేదు. కృష్ణుడు ఉండేటప్పుడు మేము కళ్ళు మూస్తూ ఉన్నాం అప్పుడప్పుడు, ఇప్పుడు కృష్ణుడు మా కళ్ళ ఎదురుగా లేరు, తెరుచుకొనే ఉన్నాం. కృష్ణుడు ఒక్కసారి మేము అక్కడ కన్ను మూసి తెరిచే లోపల కృష్ణుడు మాయమైపోతారా అని. కానీ మీ సృష్టి అలా ఉన్నది, అసలు సరైన సృష్టి కాదు మీది అని చెప్పని బ్రహ్మనే దూషిస్తున్నారు. అది నిజమైన భక్తి అని అంటే. సో అండ్ అగైన్ అనిహిలేటెడ్ బై ఇట్స్ హిస్ విల్. సో కేవలం ఈ ఒక్క రీజన్ వల్ల సృజన మరియు దాని లయ అంతా కూడా భగవంతుడు ప్రకృతికి చేస్తూ ఉంటారు. ది లివింగ్ ఎంటిటీస్ ఆర్ దేర్ఫోర్ కంప్లీట్లీ డిపెండెంట్ ఆన్ ది మెర్సీ ఆఫ్ ది లార్డ్ అండ్ ఆర్ దేర్ so-called enjoyments by scientific improvements are crushed into dust and the Lord desires. మనం ఎన్నో సృష్టిస్తాం, పెద్ద పెద్ద బిల్డింగ్లు ఎన్నెన్నో మహల్లో అంతా సృష్టిస్తాం, కానీ అదంతా ఏంటి?
భగవంతుని యొక్క ఉక్కుపాదంతోని ఇవంతా కూడా నాశనం అయిపోతాయి, దుమ్ములాగా మిగిలిపోతాయి. మనం క్రియేట్ చేసింది ఏది కూడా శాశ్వతమైనది కాదు. భగవంతుడు క్రియేట్ చేసింది భగవంతుని సంతృప్తి కొరకు మనం వాడేమో అని అంటే మనం భగవద్ధామానికి చేరుకుంటాం. అప్పుడు మనం అక్కడ పెర్మనెంట్ వాసులు అవుతాం. మనకంటూ ఒక పెర్మనెన్స్ అనేది వస్తుంది అనమాట. మమైవాంశ జీవలోకే జీవభూత సనాతన. సో మనమందరం కూడా సనాతనీయులు. సో భగవంతుడి ద్వారా సృష్టించబడ్డాం, భగవంతుని అంశలం మనమంతా. కాబట్టి మనమంతా సనాతనీయులు. అనాది కాలం నుంచి ఉన్నాము, అనాది కాలం దాకా ఉంటాము. కాబట్టి మనం ఏదైనా సరే కూడా పెర్మనెంట్ గా ఉండే వాటి మీద మనం ఫోకస్ చేస్తే బెటర్. టెంపరీ వాటి మీద ఫోకస్ చేస్తే ఏమవుతుంది, కొద్దిసేపు మనకి ఆనందం మిగులుతుంది, దాని తర్వాత కష్టమే మళ్ళీ వస్తుంది. కాబట్టి మనం పెర్మనెంట్ వాటి మీద మనం ఫోకస్ చేసుకుందాం. హరే కృష్ణ. సో ఇక్కడితోని విరామం తీసుకుందాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాద ప్రణామం ప్రభుజీ. హరే కృష్ణ బ్రాహ్మణుడికి జంజమైన దానికి కొంచెం వివరంగా చెప్పరా? బ్రాహ్మణుడు అంటే యాక్చువల్ గా అది సన్యాసులకి, వాళ్ళకి జగమెరిగిన బ్రాహ్మణుడు. సన్యాసి అంటే దంజం ఎప్పుడు తీసుకుంటారు అని అంటే వారు విద్య అంటే వారు ఇది యాక్సెప్ట్ చేస్తున్నప్పుడు. సో వారు భగవంతుని గురించి తెలుసుకోవాలనుకున్నప్పుడు వారు దంజం వేసుకుంటారు. కానీ సన్యాసులకు అందుకోసం దంజం అనేది ఉండదు. ఎందుకనంటే వారు అంతా తెలుసుకున్న వారై ఉండాలి. వారు ఇతరులకి వారు ఆ జ్ఞానాన్ని పంచాలి, ఎస్పెషల్లీ గృహస్థులకి. అందుకోసం వారికి ఏంటి అని అంటే వారి ఇంట్లో నిప్పు వెలిగించుకోరు. అన్నం కోసం, ఆహారం కోసం, వాటి కోసం వారు తనకలాడరు. వాళ్ళు ఎక్కడికి వెళ్ళినా సరే కూడా అరగంట కంటే మించి వారు స్థావరంగా ఉండరు. తిరుగుతూ ఉంటారు, నలుగురికి భగవన్ నామ స్మరణని ఇది చేయిస్తూ ఉంటారు. వారికి శరీరానికి మెయింటైన్ చేసుకునేదానికి, ప్రాణం పోకుండా ఉండేదానికి ఎంత ఆహారం, ఎంత నిద్ర, ఎంత నీరు అయితే కావాలో అంత మాత్రమే వారు వేసుకుంటారు. మిగతాది వారు తిరస్కరించేస్తారు. మిగతా టైం అంతా వారు భగవన్నామ స్మరణ చేస్తారు, భగవన్నామ బోధన నలుగురు చేస్తూ ఉంటారు. సో అలాంటి వారికి దంజమే అవసరం లేదు, తెలుసుకోవాల్సిన విషయం లేదు ఇంకా కొత్తది. హరే కృష్ణ. సో మాత ఎవరికి బృందా మాతాజీ కదండి? కృష్ణవేణి మాతాజీ వచ్చారు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే అద్భుతంగా ఉంది క్లాస్. హరే కృష్ణ. చాలా అద్భుతంగా ఉంది, మనసుకి హత్తుకుపోయింది ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. లైవ్ తీసేయాలి, ఒకసారి లైవ్ తీసేయగలరా అండి ప్లీజ్? హరే కృష్ణ ప్రభుజీ. కృష్ణవేణి